말도 안 하지만 여전히 쿨쿨 자기만 하는 녀석. 입은 조금 실룩거리기도 하는 것 같은데. 이쯤 되니 승부욕 활동한 동물농장 PD. 자존심 걸고 최선을 다해 깨워봤지만. 만. 아유 지친다 지쳐. 내가 그냥 나도 여기서 잘까 보다. 와 정말 신기해요. 9시부터 자기 시작한 번더리는 그 후 단 한 번도 절대로 일어나지 진짜? 않았는데. 우와. 무려 7시간이 지나고 새벽 4시. 7시간이라고는 이 녀석 하나 남았다. 이제 가게 문도 슬슬 닫아야 되는데. 야 뻔뻔아, 이제 가야지. 이제 집에 가야지. 응? 집에 가야지 뻔뻔아. 뻔뻔아 설마 자는 척하는 건 아니겠죠? 가야지, 뻔뻔아. 나가기 싫어서. 깬다. 아이 거참. 아이고, 지금까지 아이고, 안 아이고, 일어나던 아이고. 녀석이 뭐 집에 가란다고 일어나겠어요? 신경 쓰지 말고 가세요. 가게 내가 볼 테니까. 피어도 아니라니까. 저도 어쩔 수가 없어요. 아 그럼 얘 그냥 놔두고 퇴근하는 거예요? 그래야지 뭐 어떡합니까. 안 일어나는데. 죽어도 안 일어나는데. 그럼 언제까지 자는 거예요? 글쎄 저도 모르겠어요. 아, 이제 내일 출근할 때 와보면 없거든요. 세상 끝날 때까지 잘 것 같은 녀석. 진짜 일어나긴 하는 건지 아니 대체 언제까지 자는 건지 관찰 카메라를 설치해봤다. 가게 주인은 퇴근하는데 혼자 남아서 여전히 숙면 중인 뻔돌이. 야 뻔뻔한 게 이름하나 잘 졌다 뻔돌이. 제 집처럼 자는 뻔돌이를 뒤로 하고 어쩐지 꼭 주인이 쫓겨나는 듯한 이 느낌. 다음 날 문을 닫은 지 딱 12시간 만에 다시 가게를 찾아갔다. 하도 자서 돌처럼 굳어있진 않을까 걱정했는데 다행히 일어나긴 했나 보다. 없네요? 네, 지금은 없을 시간이에요. 이 시간에는 항상 없어요. 얘가 어디로 다녀요? 여기 밑에 보시면 구멍이 하나 있는데 걸로 다니는 것 같더라고요. 아 구멍이 있어요? 예 밑에 구멍이 있어요. 어디? 아니셨어요. 아 저기. 아 자다가 때가 되면 알아서 요 비밀 통로로 나간다는 거. 아니 대체 언제 일어나서 나간 것인지. 아 미리 설치해둔 관찰 카메라를 확인해봤다. 역시나 주인이 나간 다음에도 한참 동안 잠만 잔다. 야 어떻게 그런데, 그럴 수가 있죠. 그때 어머 다른 고양이가 들어온다. 바로 일어나요. 영화 같아요. 영화. 손 한 번 까딱했을 뿐인데 바로 일어나는 뻔돌이. 상상도 못했는데요. 아니 우리가 깨울 땐 아무리 흔들어도 눈 하나 깜짝 안 하더니 밤늦게 찾아온 친구의 손길 한 번에 아주 벌떡 일어나서 잘도 논다 놀아. 근데 이 둘 예사관계는 아닌 것 같은데. 어제 오늘 일이 아닌데 익숙하게 식당 안을 누비는데 가진 장난에 술래잡기까지. 그렇게 한참을 놀다 같이 잠이 든 두 녀석. 형상은 태극기인데요. 그럼 진짜 뻔뻔하네. 예, 여자친구인데 이거 데리고 와서 이렇게 자네. 저는 이제 제 새벽에 나가면 모르는데 이게 이제까지 와서 이렇게 했다는 얘기잖아요. 여자친구와 함께 정신없이 놀다가 사라진 뻔돌이. 그렇다면 녀석은 화날 때 어디서 누구와 뭘 하고 있는 걸까? 사라진 뻔돌이를 찾아 일단 식당 주변부터 둘러보기로 했다. 그런데 그때 저기 있어요. 있어? 저기 아래 식당 근처 강가에서 놀고 있는 뻔돌이. 근데 혼자가 아니다. 여자친구하고 데이트를 하고 있는 것 같은데요. 떡실 신에서 누워있던 모습과는 아이고, 달리 엄청 활발하다. 아이고 진짜 좋네요. 여자친구하고 장난치느라고 잠시도 쉬질 않네. 여자 앞에선 터프하고 거친 이 남자. 여자친구를 놔주질 않는다. 낮엔 여자친구라고 하고 밤엔 자고. 그냥 귀의 얼굴을 파묻고는 사랑을 속삭이는 듯한데. 뻔돌씨 뻔돌씨 나 잡아봐라. 어머 잡혔네. 울봐. 온종일 여자친구 뒤만 졸졸 따라다니는 뻔돌이. 색깔 조합이 너무 잘 어울려요. 그렇게 아침부터 해가 질 무렵까지 한눈 한번 안 팔고 뻔돌이는 그녀와의 데이트를 즐겼다. 그리고 다시 밤이 되고 한 9시면 또 들어가야죠. 식당으로 찾아 들어온 뻔돌이. 오늘도 익숙하게 난로 앞에 떡하니 자리를 잡고 눕더니 아유 만사가 귀찮은 듯 밥 달란 소리도 안 하고 잠부터 자는데. 아 또 자요? 내가 부탁해. 나 오늘 진짜 깨우지 마. 나 오늘 자야 돼. 진짜 떡대신이네요. 사람들이 지나가든 말든 또 세상 만사 잊고 자는 녀석.
여자친구하고 뛰어다니면 놀...